Hi guys, I hope all you guys are doing well and staying safe. Welcome back to my channel, Shine with Siri. So, this video is going to be called today. It's none other than What's in My Bag. So, this video, nenu na channel start chase na paninchi anukuntunnanandi. Endukante essentials emaina ikkadikaina teeskelalani anukunnappudu nenu basically edo okati marchipothu untanu. Kani nenu oka video in such a way cheyalanukuntunnanu. Ela ante meer eppudaina you are going to travel for long distances ledante just konni essentials maatrame meer pettukovalanukuntunnarante edi marchipokunda undalante ee video meer open chesi chusukuni. So that indulo em em aithe nenu cheppano indulo meeku kavalsinavi meer carry cheyochu without forgetting at all basic knowledge meeku undali and nala meeru eppudaina ekkadikaina vellinappudu aa place ki vellin tarvata nenu idi teeskelanam marchipoyanani anukokudadanna intention tho ee video chestunno. That is what's in my bag, so that every girl's essentials ain't in her bag anedi kuda meeku ee roju cheppalani anukuntunnanu. So let's start the video. Basically naaku ee what's in my bag segments ante chaala ishtam andi. Personally nenu chaala chaala mandi actors vi chusanu, normal youtubers vi kuda chusanu. So based on that inka emaina essentials carry cheyalani naaku ardhamaindi. So this is going to be a big video, so please grab a cup of tea or coffee or snack and then sit and watch the video and enjoy guys. Let's start. Hey guys, idi today's outfit. So ee roju video lo na outfit nenu enduku choopinchal antunnanu because it's a little special, I'll tell you at the end. And basically deeni highlight vachi palazzo, so meeku chudandi idi middle la kanipistunnu undochu, but this is a palazzo and idi silk fabric andi. So idi little bit of cotton mixed blend, but idi silk fabric. So idi entirely meeku chakaga cotton lining icharu, so nothing will be visible, nothing will be transparent. And coming on to the top which I have worn, perfect match rendu kuda, very nice a blue kind of a color and with grey hints of grey in it, so manchi match renditki kuda. Indulo top gurinchi cheppadaniki ekkuga emi led, so highlight is the palazzo. And coming on to my jewelry, okay meeku ippudu doubt ostundi nenu ekkada teeskunanu idi ani. This set is from Kaira, so idi different adi different andi. Ee set laga nenu teeskunanu, so both are different from each other, vidi vere vere ga konukovali. And coming to my jewelry, so first ee necklace which you can see, this necklace is from Party Queen. So idi meeku different ila oka long chain ochindi, so ee long chain ki meer ila you can adjust this, okay, so ee pendant meer adjust chesukochu, this flower pendant. So adi idi it has like crystal la untundi, crystal looking, very shining ba untundi this necklace. And this is from Party Queen. And coming on to the bracelet, you can see my bracelet. इदी इट हैज चिन चिन स्टोन्स उन्नाई मध्यलो मध्यलो, इदी कूडा पार्टी क्वीन नुंची उंदी. एंड कमिंग टू माय इयर रिंग्स, इयर रिंग्स कूडा मंची ओक लांग, इदी नेनु ना संक्रांति व्लॉग वीडियो लो कूडा पेट्टुकुन्नानु. सो दिस मैचेस रियली वेल, ओकदानितो ओकटि गोस रियली वेल, सो अंदुके पेट्टुकुन्नानु. एव्रीथिंग इज फ्रम पार्टी क्वीन एंड डोंट थिंक दट दिस स्पॉन्सर्ड बाय एनी पार्टी क्वीन आर एनीथिंग. नो, नेनु जिनीवो हॉल चूपिंचानु कदंडी, एसआरएमटी मॉल अक्कडिकि वेल्लिनप्पुडु ऐ हैव टेकन दीज ज्युवेलरी फ्रम पार्टी क्वीन. These are very affordable. Meer affordable jewelry ki vellalani anukunte Party Queen is the best option. So that's it. Okay, so what's in my bag ane daniki most essential thing entandi, what type of person are you? నేను ఏ టైప్ ఆఫ్ పర్సన్ అంటే నా దగ్గర అన్ని ఎసెన్షియల్స్ ఉండాలని అనుకుంటాను. ఈవెన్ ఇఫ్ సంబడీ ఎవరైనా నాతో వచ్చిన వాళ్ళు ఏదైనా మర్చిపోయినా కూడా ఐ హ్యావ్ టు బీ ఇన్ ఎ పొజిషన్ టు గివ్ దెమ్, సో దట్ ఏమైనా వాట్ ఎవర్ ఇట్ మే బి, లేదంటే చిన్న మెడిసిన్ అవ్వచ్చు, తినడానికి అవ్వచ్చు, వాటర్ అవ్వచ్చు, ఎనీథింగ్ వాళ్ళకి ఏమైనా ఎసెన్షియల్స్ కావాల్సి వస్తే అవి నేను ఇచ్చేలా ఉండాలని ఎప్పుడూ అనుకుంటాను. సో ఐఎమ్ సచ్ గర్ల్, ఐఎమ్ దట్ టైప్ ఆఫ్ గర్ల్ హూ లవ్స్ టు క్యారీ ఆల్ ఎసెన్షియల్స్ ఇన్ హర్ బ్యాగ్, సో దట్ ఏదైనా టైంకి ఒకటి ఎసెన్షియల్ వచ్చింది అని అనుకున్నప్పుడు లేదని అస్సలు ఉండకూడదు. బికాస్ దట్ ఈస్ యాక్చువల్ పర్పస్ of carrying bags, we should have all this stuff. Anduke nen backpack prefer chestunanu these days, endukante manam ekku essentials carry cheyochu when we are traveling to long distances. And don't assume that ee video just meer edo bayitiki velthunaru just for small shopping in your area, alanti sandarbhallo aithe inta pedda bag avasaram ledandi. If you want just manam mana oorlone velthunappudu em essentials carry cheyali ani chepte, if you want I'll make a video on short anamata, just what's in my bag, simple essentials em undalani cheptanu. But this is for when you are traveling for long distances, when you are traveling ante alone ga travel chestunna sari, ఎక్కడికైనా ట్రావెలింగ్ పర్పస్ కి అయితే మోస్ట్ యూస్ఫుల్ అవుతుంది దిస్ వాచ్ ఇన్ మై బ్యాగ్ సెగ్మెంట్. సో ఇది ఫస్ట్ లెట్ స్టార్ట్ విత్ వేర్ ఐ హ్యావ్ గాట్ దిస్ బ్యాగ్ ఫ్రమ్. సో ఇది నేను మింత్రాలో పర్చేస్ చేశాను అండ్ దిస్ బ్యాగ్ ఇస్ ఫ్రమ్ డ్రెస్ బెరీ.
सो इदि चाला बागुंटुंदी बैग सो मे बी दिस इज द हेवीएस्ट बैग नेम पेट्टुकुनेदी एंड सो बैग ओक कंपार्टमेंट उंदी साइड कंपार्टमेंट इट हैज दिस साइड इट हैज फ्रंट पॉकेट एंड इनसाइड कूडा एमुंदनेदी नेनु मीकु इप्पुडु चूपिस्तानु डोंट वरी अबाउट दैट एंड फर्स्ट कमिंग ऑन टू दी इदि चाला मंची क्वालिटी वच्चिंदंडी एंड ई बैग लिंक कूडा नेनु डिस्क्रिप्शन लो खच्चितंगा मीकु इस्तानु इफ यू लाइक यू कैन पर्चेस एंड इदि इंदुलोने मीकु इंकोक कलर कूडा उंटुंदी लाइक ब्राउन अनुकुंटा सो दिस इज वेरी नाइस कलर इदि अन्नी आउटफिट्स तो मैक्सिमम सूट अवुतुंदी कदा अंदुके नेनु इदि तीसुकुन्नानु एंड सो इदे ड्रेस बेरी नीचे वे दी चेयले सो फर्स्ट दीन एक्सटीरियर अंत कंप्लीट फर्स्ट इट साइड पॉकेट आई हैव अ स्मॉल वाटर बॉटल वेरी स्मॉल वाटर बॉटल एज यू कैन सी सो एप्पुडू गर्ल्स एक्कडिकेल्तुन्ना सरे वेन यू आर ट्रावलिंग वेन यू आर वन अवर कंटे एक्कुव प्लेस लोने उन्नारू ट्रावल चेयकपोयिना सरे वन अवर टू अवर्स कंटे एक्कुव प्लेस लो उंटुन्नारू अनि मीकु तेलिसि मीरु बयटिकि वेल्तुन्नट्टयिते प्लीज क्यारी ए वाटर बॉटिल इदि 250 ml अंते अंडि अंतकंटे एक्कुव एं कादु एंड सो प्लीज मेक श्योर यू क्यारी ए वाटर बॉटिल विथ यू विच इज वेरी इंपॉर्टेंट एंड नेक्स्ट इंदुलो इंकेम लेवु इट साइड पॉकेट्स कि वच्चेस्ते इंदुलो I have most important essential for every girl, every woman in the country and in the world. We're already guest chases untaru. Identi raavatledu. Yeah, this is pepper spray. So nenu teeskuna pepper spray the Cobra Magnum self defense pepper spray. So this is very important guys idi nenu test cheyalani cheppi ma intlo oka area lo spray chesanu oh my god adi nenu spray chesin tarvata aa area nunchi vache ante you know chaala ekku feet distance varaku deeni impact untundi ante from long distance meeru spray chesina sare deeni opening meeru ila open chesi like this and again please keep it closed open chesi assal unchadu this is very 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 powerful kani it doesn't mean that it will kill the person but it will make them fainted and so vallu కొంచెం టైం లో యూ విల్ హ్యావ్ సంథింగ్ టు డూ యూ కెన్ రన్ అవే ఆర్ యూ కెన్ గో టు సమ్ అదర్ ప్లేస్ అండ్ హైడ్ సో యూ కెన్ కాల్ టు యువర్ ఫ్రెండ్స్ యువర్ పియర్స్ ఎనీథింగ్ ఆ టైం మీకు రావడానికి అంతే ఇది ఇట్స్ నాట్ టు కిల్ ద అదర్ పర్సన్ సో ప్లీజ్ మేక్ షూర్ యూ క్యారీ అ పెప్పర్ స్ప్రే విత్ యూ దిస్ ఇస్ వెరీ పవర్ఫుల్ దీని లింక్ కూడా నేను డిస్క్రిప్షన్ లో ఖచ్చితంగా ఇస్తాను అండ్ ఇది నేను టెస్ట్ చేసినప్పుడు చాలా డిస్టెన్స్ లో నేను నించున కూడా నాకు చాలా దగ్గు వచ్చింది అండ్ ఆల్సో నాకు స్నీజింగ్ అనిపించింది తుమ్ములు వచ్చేస్తాయేమని భయం వేసింది అంత పవర్ఫుల్ అండి ఇది సో మీరు టెస్ట్ కూడా చేసుకోవాల్సిన అవసరం లేదు దిస్ ఇస్ వెరీ పవర్ఫుల్ ఐ లీవ్ ద లింక్ ఇన్ ద డిస్క్రిప్షన్ బాక్స్ ప్లీజ్ క్యారీ ఇట్ వెన్ ఎవర్ యూ గో ఎనీవేర్ అండ్ ఇది ఒక స్ప్రే శానిటైజర్ సో చిన్న స్ప్రే శానిటైజర్ సో దట్ మీరు ఎప్పుడైనా ఏదైనా థింగ్స్ మీద స్ప్రే చేసుకోవచ్చు అండ్ ఈ పాకెట్ లో అయితే ఇంకేం లేవు నౌ లెట్స్ మూవ్ ఆన్ టు ద బ్యాక్ పాకెట్ ओके बैक पॉकेट सो ई बैक पॉकेट लो नेन जनरल गा फोन पेट्टुकुंटानु इप्पुडु ना फोन तो वीडियो तीस्तुन्नानु काबट्टी नेन पेट्टुकोलेदु ओके एंड दीज आर सम कॉटन पैड्स एंड नेक्स्ट ऑलवेज कैरी स्मॉल नोटपैड टाइप ऑफ थिंग कैरी चेयंडी सो दैट मीकु एप्पुडैना ఏదైనా ఫోన్ నంబర్స్ ఎవరైనా చెప్పినప్పుడు ఏదైనా సరే వాట్ ఎవర్ ఇది దీని యూజ్ అనేది దీనికే అని చెప్పలేమండి కంపల్సరీ మీకు యూజ్ వస్తుంది ప్లీజ్ క్యారీ ఏ నోట్ ప్యాడ్ విత్ యూ అండ్ ఆఫ్ కోర్స్ ఎ పెన్ అండ్ ఎప్పుడైనా ఈ బుక్ చూడండి ఇది స్వామి వివేకానంద ట్రస్ట్ లో నేను తీసుకున్నాను విజయానికి మార్గం అని చెప్పి ఇది చక్కగా మన తెలుగులో ఉంటుంది చాలా చక్కగా అర్థమవుతుంది ఎప్పుడైనా మీకు పీస్ ఆఫ్ మైండ్ లేదని అనుకున్నప్పుడు మీ బ్యాగ్ లోనే కాదండి వెన్ ఎవర్ యు ఆర్ గోయింగ్ టు ఎనీ ఎప్పుడైనా మీ ఆఫీస్ పని మీద ఎక్కడికైనా వెళ్తున్నారని అనుకున్నా అక్కడ మీకు చదువుకోవడానికి చాలా చాలా బాగుంటుంది ఇలా మంచి పీస్ ఆఫ్ మైండ్ ఇచ్చే బుక్ మొత్తం మెయింటైన్ చేయండి షార్ట్ అండ్ స్వీట్ గా ఉంది కదా అండ్ ఇది చదవడానికి కూడా చాలా బాగుంటుంది అండ్ ఆఫ్ కోర్స్ ఐ హ్యావ్ మై హ్యాండ్ కర్చీఫ్ అండ్ ఇది జస్ట్ ఒక క్యాలెండర్ ఇది ఎప్పుడో మా డాడీ నాకు ఇచ్చారు జనవరిలో 2021 జనవరిలో ఇచ్చారు సో దట్ ఎప్పుడైనా మనకు కావాల్సినప్పుడు వీ కెన్ రిఫర్ టు దట్ బుక్ ఆ డే ఎప్పుడు డేట్ ఎప్పుడు అని అనిపిస్తుంది కదా ఓకే నౌ వీల్ గో టు ద ఫ్రంట్ పాకెట్ ఓకే ఇన్ ద ఫ్రంట్ పాకెట్ ఐ యూజువలీ హ్యావ్ సమ్ మేకప్ స్టఫ్ సో ఇది స్మాల్ హెయిర్ బ్రష్ ఆల్వేస్ మేక్ షూర్ యూ క్యారీ అ హెయిర్ బ్రష్ విత్ యూ అండ్ ఎ కాంపాక్ట్ ఇది లాక్మీ 9 to 5 కాంపాక్ట్ అండి చాలా చాలా నాకైతే చాలా బాగా సూట్ అయింది ఇది ఇది దిస్ ఇస్ ఇన్ ద షేడ్ మెలన్ మ్యాట్ చాలా బాగుంటుంది 9 to 5 అన్నారు కదా ఎస్ అది అలాగే ఉంటుంది బట్ మధ్యలో మీరు టచ్అప్ చేసుకుంటే బెటర్ అండ్ ఇన్ ద కేస్ ఆఫ్ లిప్స్టిక్స్ ఐ హ్యావ్ టూ లిప్స్టిక్స్ ఎందుకు టూ లిప్స్టిక్స్ అంటే యాజ్ యూజువల్ మన
ఎప్పుడైనా లిప్స్టిక్స్ క్యారీ చేసేటప్పుడు ప్లీజ్ రిమెంబర్ వన్ థింగ్ గర్ల్స్, ఏంటంటే మీరు ఆ రోజు పెట్టుకున్న లిప్స్ మీద పెట్టుకున్న లిప్స్టిక్ క్యారీ చేయండి, అండ్ ఒక సాఫ్ట్ మ్యాట్ లిప్ క్రీమ్ కూడా క్యారీ చేయండి. ఎందుకంటే ఆ లిప్స్టిక్ ఎక్కువగా వాష్ అవుట్ అయిపోయి టచ్ అప్ చేయడానికి అవ్వకపోతే మీరు ఈ సాఫ్ట్ మ్యాట్ లిప్ క్రీమ్ తో ఈజీగా మేనేజ్ చేసేయచ్చు. సో దిస్ ఇస్ మస్ట్ ఎసెన్షియల్. అండ్ ఈ రోజు నేను పెట్టుకున్నది ఇది వెట్ అండ్ వైల్డ్ ది. మీకు చాలా చాలా వీడియోస్ చెప్పాను వెట్ అండ్ వైల్డ్ క్యాప్సూల్ లిప్ లిప్స్టిక్ ఇన్ ద షేడ్ గివ్ మీ మోకా, అండ్ ఇది వచ్చి మిస్ క్లేర్ సాఫ్ట్ మ్యాట్ లిప్ క్రీమ్ ఇన్ ద షేడ్ 63. సో ఈ రెండు ఉన్నాయి, అండ్ ఆల్సో ఎ స్మాల్ బీబీ క్రీమ్. ఇది చాలా తక్కువగా యూజ్ చేస్తాను, అయినా కూడా పెట్టుకుంటాను. ఎందుకంటే ఇన్ కేస్ మీరు సర్టెన్ టైంకి ఏదైనా ఫంక్షన్ అటెండ్ అవ్వాలి అని చెప్పినప్పుడు యూ కెన్ జస్ట్ వాష్ యువర్ ఫేస్ అండ్ దెన్ అప్లై బీబీ క్రీమ్ అండ్ కాంపాక్ట్ అండ్ యు ఆర్ డన్. ఫౌండేషన్, ప్రైమర్ ఇవన్నీ పెట్టుకునే టైం కూడా లేకపోయినప్పుడు బీబీ క్రీమ్ కమ్స్ వెరీ హ్యాండీ. అండ్ స్పింజ్ బీబీ క్రీమ్ ఇస్ వన్ ఆఫ్ ద బెస్ట్ బీబీ క్రీమ్స్ గర్ల్స్, యూ కెన్ గో ఫర్ ఇట్ వితౌట్ ఎనీ డౌట్. అండ్ ఇందులో ఒక లైట్ ఎస్పీఎఫ్ కూడా ఉంటుంది అండ్ ఇట్ గివ్స్ యూ అ వెరీ ఫ్రెష్ లుక్. నాకు మ్యాట్ లుక్స్ అండ్ ఫ్రెష్ లుక్స్ అంటే చాలా ఇష్టం, సో దట్ వన్. And also I have some mints, Santa Fresh mints. These are sugar free as well. So, ee front pocket kuda complete aipoyindi. Now we'll move on to the internal. Chudandi enni things pettukunano. So, I'll show you one by one. So, first in the low you have, as you can see. So, ikkada meeku oka zip ostundi, zip compartment. And ikkada chinna chinna vi rendu untayi. సో ఫస్ట్ నేను ఆ చిన్న చిన్న వాటిలో ఏముందో చూపిస్తాను. సో దిస్ ఇస్ ఎ టైట్ పెన్, దిస్ ఇస్ స్టెయిన్ రిమూవర్ పెన్. ఇన్ కేస్ ఎప్పుడైనా మీ డ్రెస్ మీద స్టెయిన్స్ అయితే అది మీరు ఇమీడియట్ గా ఇది తీసుకుని జస్ట్ యూ కెన్ రబ్ ఆఫ్ లైక్ దిస్, జస్ట్ లైక్ అ పెన్, అండ్ ఇట్ రిమూవ్స్ ద స్టెయిన్స్. సో అది స్టెయిన్ రిమూవర్ పెన్. నేను తీసుకున్నాను, ఇప్పటిదాకా యూజ్ చేయలేదు. అండ్ దిస్ గర్ల్స్, దిస్ వన్ గర్ల్స్ అనే కాదు, ఇఫ్ ఎనీ గైస్ వాచింగ్ దిస్ వీడియో, ఎప్పుడు మీ దగ్గర ఒక ఫేస్ మిస్ మెయింటైన్ చేయాలి అని చెప్పి నిన్న సంక్రాంతి బ్లాగ్ వీడియోలో కూడా చెప్పాను. మీరు చూడకపోతే పైన లింక్ చేస్తాను, ఒకసారి చూడండి, ఇట్ విల్ బి వెరీ ఫన్. సో ఇది రోజ్ వాటర్, కామా ఆయుర్వేద రోజ్ వాటర్ కాదండి ఇది, ఇది మా మదర్ యూజ్ చేసేవారు. సో ఆ బాటిల్లో నేను రా రోజ్ వాటర్ యాజ్ యూజువల్ లైఫ్ అండ్ పర్సూట్స్ ఫిల్ చేసి పెట్టేశాను. సో ఇది మీరు వెన్ ఎవర్ యూ ఫీల్ దట్ యు ఆర్ వెరీ ఇరిటేటెడ్, యువర్ స్కిన్ ఇస్ ఇరిటేటెడ్ అండ్ లాట్ ఆఫ్ టైమ్స్ అని కింద మీరు స్పెండ్ చేసి వచ్చారని అనుకున్నప్పుడు యూ కెన్ జస్ట్ రిఫ్రెష్ యువర్ సెల్స్ విత్ దిస్ రోజ్ వాటర్. అండ్ రోజ్ వాటర్ ఇస్ ద బెస్ట్ రిఫ్రెషర్. మీకు ఇంకా లావెండర్ వాటర్, విటైవో వాటర్ ఏది ఇష్టం ఉంటే అది మీరు ఫిల్ చేసుకుని ప్లీజ్ మేక్ ష్యూర్ యూ క్యారీ ఎ ఫేస్ మిస్ ఇన్ ఎనీ సీజన్ టు ఎనీ ప్లేస్. అండ్ దిస్ ఇస్ అ స్మాల్ హ్యాండ్ క్రీమ్, జాన్సన్స్ బేబీ హ్యాండ్ క్రీమ్, మిల్క్ ప్లస్ రైస్. Whenever your hands get dry, you can use. And ఇది ఒక చిన్న pocket perfume. And also, Nivea lip balm ఉంది in the shade pomegranate shine. And yes, this is also important. గుడ్ నైట్ ఫ్యాబ్రిక్ రోల్ ఆన్, ఇది కూడా చాలా చాలా ఇంపార్టెంట్ అండి. ఇన్ కేస్ మీరు ఉన్న ప్లేస్ లో చాలా మస్కిటోస్ ఉన్నాయనుకున్నప్పుడు మీరు జస్ట్ ఒక 4 డాట్స్ ఆల్ ఓవర్ యో క్లోత్స్ మీరు పెట్టుకుంటే మస్కిటోస్ దగ్గరికి రావంట. నేను కూడా ఇది ట్రై చేయాలి, ఎక్కువగా ట్రై చేయలేదు మస్కిటోస్ వస్తున్నాయా లేదా అని, నాకు భయం వేసి ముందే పెట్టేసుకుంటాను. సో ఇది కూడా మీ దగ్గర మెయింటైన్ చేయండి. అండ్ ఇన్ కేస్ మీ దగ్గర ఎవరైనా చిన్న చిన్న బేబీస్ ఉంటే వాళ్ళకు కూడా మీరు ఇది యూజ్ చేసి యూ కెన్ ప్రొటెక్ట్ దెమ్ ఫ్రమ్ మస్కిటోస్. And next one is a very usual one, which is the hand sanitizer. And ఇది ఇంకొక లిప్ బామ్. చాలా చండాలంగా అయిపోయిందండి దీని పరిస్థితి, ప్లీజ్ డోంట్ మైండ్. దిస్ లాక్మీ లిప్ లవ్ లిప్ బామ్. ఎందుకు 2 లిప్ బామ్స్ మెయింటైన్ చేశానంటే ఇది అయితే మీకు ఎస్పీఎఫ్ అవసరం లేనప్పుడు, ఇది ఎస్పీఎఫ్ కావాల్సినప్పుడు. సో 2 లిప్ బామ్స్. అండ్ ఆల్సో ఐ హ్యావ్ ఎ ఫేస్ మాయిశ్చరైజర్, ఇది నేను డెర్మాకో వీడియోలోనే చెప్పాను కదా, స్క్వాలిన్ ప్లస్ జింక్ ఆయిల్ ఫ్రీ మాయిశ్చరైజర్. సో ఐ హ్యావ్ ఎ మాయిశ్చరైజర్ విత్ మీ. అండ్ బాడీకి ఐ హ్యావ్ దిస్ మాయిశ్చరైజర్ నివ్యా, ఎప్పుడు మీకు డ్రై అనిపించినా మీరు అప్లై చేసుకోవచ్చు. కమింగ్ ఆన్ టు దిస్ వన్, దిస్ ఇస్ ద శానిటరీ నాప్కిన్ పౌచ్ ఇన్ విచ్ ఐ హ్యావ్ ద శానిటరీ నాప్కిన్స్. సో ఇది నేను ఎందుకు ఇలా పౌచ్ లో మెయింటైన్ చేస్తున్నాను అంటే, గర్ల్స్ షుడ్ రిమెంబర్ దిస్, ఎప్పుడైనా మీరు ఇలా మెయింటైన్ చేయడం వల్ల ఇట్ విల్ బి వెరీ నీట్ అండ్ క్లీన్, సో దట్ ద శానిటరీ నాప్కిన్స్ అవి క్రష్ అయిపోకుండా ఉంటాయి, నీట్ గా ఉంటాయి. అండ్ మీకనే కాదు ఎవరికి యూజ్ వచ్చినా కూడా యూ కెన్ గివ్ ఇట్. డోంట్ బీ అషేమ్డ్ ఆఫ్ యువర్ సెల్ఫ్ దట్ యువర్ క్యారీంగ్ దిస్ అండ్ ఇఫ్ ఎనీ వన్ సీస్ దిస్, బికాస్ ఇది చాలా చాలా కామన్. సో ప్లీజ్ బీ వెరీ బోల్డ్, డోంట్ ఫీల్ లైక్ ఇది ఎవరి దగ్గర లేదు నా దగ్గరే ఉంది కదా అని కాదు. సో దీంతో మీకు వరల్డ్ అంతా ఉన్నారండి, ఉమెన్ అరౌండ్ ద వరల్డ్. సో డోంట్ ఫీల్ లైక్ దాట్. అండ్ ప్లీజ్ ఇలాంటి ఒక మంచి పౌచ్, నేను దీని లింక్ డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను, మంచి పౌచ్ లు మీరు మెయింటైన్ చేయండి, సో దట్ ఇట్ విల్ బి వెరీ క్లీన్ అండ్ వెరీ నీట్. అండ్ దిస్ ఇస్ మై వాలెట్. ఈ వాలెట్ నేను మీకు నా జినీవోగ్ హాల్ లో చూపించాను. దిస్ ఐ హావ్ టేకెన్ ఫ్రమ్ జినీవోగ్. ఇది ఒక క్యాట్ వాలెట్. సో ఇన్ దిస్ వాలెట్ వాట్ ఐ హ్యావ్, ఐ షో ఇట్ యూ.
ఇందులో నాకు ఐ హావ్ సమ్ మనీ అండ్ ఐ హావ్ మై పాన్ కార్డ్ ఆధార్ కార్డ్ ఆల్ దీస్ థింగ్స్ అండ్ నా దగ్గర ఒక కామాక్షిదేవి ఫోటో కూడా ఉందండి ఇది నాకు మా పెద్దనాన్న గారు ఇచ్చారు ఎప్పుడు నీ దగ్గర పెట్టుకోమని నా దగ్గర కొంచెం క్యాష్ ఉంది లైక్ 10 రూపీ నోట్స్ అండ్ 20 రూపీ నోట్స్ 100 రూపీ నోట్స్ ఇవన్నీ ఉన్నాయి అండ్ ఇందులోనే నాకు మా తాతయ్య గారి ఫోటో కూడా నేను పెట్టుకున్నాను అండ్ ఆల్సో ఐ హావ్ మై డెబిట్ కార్డ్స్ అండ్ నెక్స్ట్ దీస్ ఆర్ డ్రై టిష్యూస్ ఆల్వేస్ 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 డ్రై టిష్యూస్ మెయింటైన్ చేయండి వెన్ ఎవర్ యూఆర్ ట్రావెలింగ్ చాలా చాలా హ్యాండీ వస్తాయండి మీకు ఇప్పుడు తెలీదు వెన్ యూఆర్ ట్రావెలింగ్ వీటి అవసరం వచ్చినప్పుడు యూ విల్ కమ్ టు నో సో డోంట్ ట్రై టు నో ఎనీథింగ్ మొత్తం డైర్ నీడ్ వచ్చినప్పుడు వద్దండి ప్లీజ్ మీరు ముందుగానే క్యారీ చేయండి జాగ్రత్త పడితే మీకు అంత కష్టం కూడా రాదు అండ్ సన్ స్క్రీన్ యాజ్ యూజువల్ ఎవ్రీ గర్ల్ ఎవ్రీ గై ఎప్పుడైనా వాళ్ళ బ్యాగ్ కనుక మెయింటైన్ చేస్తుంటే ప్లీజ్ మేక్ షూర్ యూ షుడ్ క్యారీ సన్ స్క్రీన్ ఇది నా సన్ స్క్రీన్ అయిపోయిందండి ఇంకా అది ఆర్డర్ రాలేదు అందుకే నేను మెడికల్ స్టోర్ కి వెళ్ళి తీసుకున్నాను ఈ సన్ స్క్రీన్ లోటస్ హెర్బల్ సేఫ్ సన్ సన్ స్క్రీన్ టింటెడ్ వన్ అండ్ ఎస్ దిస్ వన్ దిస్ ఇస్ ఎ సీట్ శానిటైజర్ దీని గురించి తెలియని వాళ్ళకి చెప్తున్నానండి ఇది ఏంటంటే వెన్ ఎవర్ యూ యూజ్ ఎ పబ్లిక్ టాయిలెట్ యూ కెన్ స్ప్రే ఆల్ ఓవర్ ద సీట్ అండ్ దెన్ యూజ్ ఇట్ సో సీట్ శానిటైజర్ యూజ్ చేయడం వల్ల మీకు ఎటువంటి ఇన్ఫెక్షన్స్ వైరస్ బ్యాక్టీరియా ఇవన్నీ ఏమీ లేకుండా ఉంటాయి కాబట్టి మీరు రెస్ట్ అష్యూర్డ్ గా ఉండొచ్చు మీరు పబ్లిక్ టాయిలెట్స్ యూజ్ చేసినా సరే సో ప్లీజ్ మెయింటైన్ ఏ సీట్ శానిటైజర్ విత్ యూ ఇది చాలా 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 యూజ్ అవుతుందండి ఇది నేను తీసుకుంది అయితే గుడ్ వైబ్స్ ది మింట్ సీట్ శానిటైజర్ అఫ్ కోర్స్ యూల్ హ్యావ్ ద లింక్ ఇన్ ద డిస్క్రిప్షన్ బాక్స్ డోంట్ వరీ బట్ ప్లీజ్ మేక్ షూర్ యూ క్యారీ ఎ సీట్ శానిటైజర్ విత్ యూ అండ్ ఇది వచ్చేసి దిస్ ఇస్ ఫ్రమ్ మినీసో ఇది కాయిన్ పర్స్ చెరీ కాయిన్ పర్స్ సో ఇందులో చాలా చాలా యునో 10 రూపీ నోట్స్ అండ్ కాయిన్స్ ఉంటాయి సో ఇలా కాయిన్ పర్స్ లో పెట్టుకోవడం వల్ల మీరు సడన్ గా ఎవరికైనా హెల్ప్ చేయాలని అనుకుని తీయాలని అనుకుంటే చాలా చాలా సర్చ్ చేయాల్సిన నెసెసిటీ కూడా రాదు అండ్ ప్లీజ్ మెయింటైన్ చూడండి దీనికి చిన్న చెరీ ఇది ఉంది దిస్ ఇస్ ఫ్రమ్ మినీసో అండ్ నెక్స్ట్ ఐ హ్యావ్ దిస్ ఫేస్ వాష్ ఫ్రమ్ వావ్ స్కిన్ సైన్స్ మీకు ఆల్రెడీ నేను టీనేజ్ స్కిన్ కేర్ వీడియోలో చూపించాను ఇది చాలా మైల్డ్ అండ్ చాలా మంచి ఫేస్ వాష్ ఇట్ కెన్ గివ్ యూ గుడ్ గ్లో సో యూజువలీ ఐఎమ్ నాట్ ఎ మేకప్ వేరర్ ఆల్ ద టైమ్ సో ఎప్పుడైనా రిఫ్రెష్ అవ్వాలనుకుంటే ఈ ఫేస్ వాష్ చక్కగా రిఫ్రెష్ చేసుకుని విత్ ద ఫేస్ మిస్ యూజింగ్ ఎ మాయిశ్చరైజర్ వీ కెన్ ఫీల్ వెరీ రిఫ్రెష్డ్ అండ్ ఇది చిన్న హ్యాండ్ వాష్ లైఫ్ బాయ్ హ్యాండ్ వాష్ మనకు తెలియదు కదండి ఇన్స్టెంట్లీ ఎప్పుడైనా ఫుడ్ తినాలని అనుకోవచ్చు లేదంటే మనం రిఫ్రెష్ అవ్వాలని అనుకోవచ్చు మన హ్యాండ్స్ డర్టీగా ఉండకూడదు కదా సో ఆల్వేస్ మెయింటైన్ ఎ స్మాల్ హ్యాండ్ వాష్ విత్ యూ అండ్ సో ఇది నా లెన్స్ క్లీనర్ నా కోవిడ్ ఎసెన్షియల్స్ వీడియోలో చెప్పాను కదా మెయింటైనింగ్ లెన్స్ క్లీనర్ ఇస్ వెరీ ఇంపార్టెంట్ సో ఐ హ్యావ్ మై స్పెక్టికల్ సో దాట్స్ వై లెన్స్ అండ్ లెన్స్ క్లీనర్ సారీ అండ్ ఇది ఒక మినీ లివాన్ అండ్ యా నేను ఇందాక మీకు కాటన్ ప్యాడ్స్ చూపించాను కదా బికాస్ వీ వేర్ లిప్స్టిక్ అండ్ వీ డోంట్ వాంట్ లిప్స్టిక్ అట్ ద టైమ్ మనం మైసలర్ వాటర్ ది రిమూవ్ చేసుకోవచ్చు ఇది సింపుల్ గానే మైసలర్ క్లెన్సింగ్ వాటర్ సో అందుకనే నేను కాటన్ ప్యాడ్స్ కూడా పెట్టుకున్నాను అండ్ దీస్ ఆర్ ఎ పెయిర్ ఆఫ్ ఎక్స్ట్రా ఇయర్ రింగ్స్ ఎక్స్ట్రా ఇయర్ రింగ్స్ నా దగ్గర ఎప్పుడూ ఉంటాయండి అండ్ వాట్ ఎల్స్ డూ ఐ హ్యావ్ ఓకే ఇంకా ఎక్స్ట్రా ఏం లేవనుకుంటున్నా ఎస్ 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 దిస్ ఇస్ వెరీ ఇంపార్టెంట్ బీయింగ్ ఎ సౌత్ ఇండియన్ ఆల్వేస్ క్యారీ ఎప్పుడు ఒక బొట్టు ఎప్పుడు ఉండాలండి బొట్టు పెట్టుకునే అమ్మాయిల దగ్గర అయితే ఖచ్చితంగా ఒక బిండి ప్యాకెట్ ఎప్పుడు పెట్టుకోండి ఎందుకంటే మీకు తెలియదు కదా అది పడిపోయిన తర్వాత అలాగే ఉండడం అంత అందంగా కూడా కనిపించం మనం సౌత్ ఇండియన్ గర్ల్స్ ఆల్వేస్ ఎప్పుడు బొట్టు పెట్టుకుంటాం కదా సో అలాంటప్పుడు ఈ బిండి ప్యాకెట్ చాలా చాలా యూస్ఫుల్ వస్తుంది ఎప్పుడు మెయింటైన్ చేయండి అండ్ అఫ్ కోర్స్ దిస్ ఇస్ ఎ మిర్రర్ అండ్ ఇవి వెట్ వైప్స్ సో వెట్ వైప్స్ అండ్ ఆల్సో డ్రై వైప్స్ వెట్ టిష్యూస్ డ్రై టిష్యూస్ ఆల్వేస్ కమ్ హ్యాండీ ప్లీజ్ మెయింటైన్ దెమ్ సో ఇది అండి మై బ్యాగ్ ఇస్ ఎంప్టీ సో దిస్ ఇస్ మై బ్యాగ్ అండ్ వీటితో పాటు నేను కొన్ని ఎక్స్ట్రా ఎసెన్షియల్స్ కూడా క్యారీ చేస్తాను అంటే ఇందులో పెట్టానండి జస్ట్ ఎక్ సెపరేట్ బ్యాగ్లో అంటే నేను లైక్ ఊరు వెళ్తున్నాను చాలా చాలా రోజులుగా అనుకున్నప్పుడు ఆ రెండు తీసుకెళ్తాను ఏంటంటే అవి దిస్ ఇస్ వన్ పౌచ్ ఇది జిప్ లాక్ పౌచ్ సో ఇందులో ఏమున్నాయంటే this in this I have the earbuds and also I'll maintain something to eat see kit kat dairy milk and dark fantasy so I'll have these things to eat and also veetito paatu I have a green tea packet so hot water epudaina kavali ani anukunte
ఐ మీన్ ఉంటే గ్రీన్ టీ అండ్ షుగర్ ఫ్రీ షుగర్ అండ్ ఐఎమ్ నాట్ డయాబెటిక్ బట్ ఐఎమ్ క్యారింగ్ దిస్ సో దాట్ ఎప్పుడైనా మన దగ్గర ఉన్న వాళ్ళకి అవసరం వస్తే మనం ఇవ్వచ్చు కదండి. ఇది నేను ఒక రెస్టారెంట్కి వెళ్ళినప్పుడు నాకు ఇవి దొరికాయి, రిఫైన్ షుగర్స్ అండ్ దిస్ ఇస్ వన్ కైండ్ ఆఫ్ డెమెరిరా షుగర్ అంట. సో ఇది నేను నా దగ్గర పెట్టుకున్నాను, డోంట్ నో ఎప్పుడు తెలియదు కదండి మనకి ఎప్పుడు యూజ్ వస్తాయో. అండ్ ఇవి జస్ట్ మూవ్ స్ప్రే, ఎప్పుడైనా ఇన్ కేస్ మీకు స్ప్రెయిన్ అయితే ఇంజురీ అయితే లైక్ యూజ్ వస్తుంది మూవ్ స్ప్రే. అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇస్ ఐ డ్రాప్స్, దీస్ ఆర్ రిఫ్రెష్ ఐ డ్రాప్స్. ఎప్పుడైనా మీ రెప్పలు మీ కంట్లోనే పడిపోయే టైప్ ఆఫ్ హ్యూమన్ బీయింగ్ అండి మీరు, నేను అంతే నా కంటి రెప్పలు ఊడిపోయి నా కంట్లోనే పడిపోతాయి. సో ఇన్ సచ్ కేసెస్ దీస్ కైండ్ ఆఫ్ ఐ డ్రాప్స్ కమ్ వెరీ వెరీ హ్యాండీ గైస్. ఎప్పుడు మీ దగ్గర మెయింటైన్ చేయండి, మీకోసమని కాదు మళ్ళీ చెప్తున్నానండి, ఎప్పుడు ఒక ఎసెన్షియల్ మీకోసమని మెయింటైన్ చేయకూడదు. మీ పక్కన వాళ్ళకి, మీ పేరెంట్స్, మీ ఫ్రెండ్స్, మీ బ్రదర్స్ సిస్టర్స్ ఎవరికైనా అవసరం రావచ్చు కదండి. సో దీస్ ఐ డ్రాప్స్ చాలా చాలా ఇంపార్టెంట్, చాలా చాలా ఇంపార్టెంట్. సో ప్లీజ్ క్యారీ వన్ స్మాల్ ఐ డ్రాప్స్ బాటిల్ లైక్ దిస్ విత్ యూ. ఇది అయితే రిఫ్రెష్ టియర్స్ చాలా చాలా ఎవ్రీ మెడికల్ స్టోర్ అవైలబుల్ గా ఉంటే క్యారీ చేయండి. అండ్ ఆఫ్ కోర్స్ an adhesive band-aid, don't know. And yeah, these are very common, clutcher, C-clutcher, and these are very common, so some kind of rubber bands, oh. And yeah, paracetamol kuda carry cheyandi, paracetamol tablet okate undi. And also I have some kind of tick-tick clip safety pins, even these are very girly things. And yes, this is my electronics pouch. So in this I again have a sanitizer and I have my phone charger and I have inkem unnai, I have these two earphones. Idi Sony earphones, idi OnePlus Bluetooth earphones. So Apple phone ki usually manam Sony idi connect cheskolem kadandi, so Bluetooth earphones. అండ్ ఒకవేళ బ్లూటూత్ ఇయర్ ఫోన్స్ కూడా ఛార్జ్ అయిపోతాయేమో అని నార్మల్ ఇయర్ పాడ్స్ కూడా ఉన్నాయి. అండ్ దిస్ ఇస్ టు ఛార్జ్ మై బ్లూటూత్ ఇయర్ ఫోన్స్. అండ్ అనదర్ పేర్, ఇవి సరిగా వర్క్ చేయట్లేదు, ఐ హ్యావ్ టు డిస్కార్డ్ దిస్. అండ్ ఇది నా వాచ్కి ఛార్జింగ్ పెట్టుకోవడానికి, దిస్ ఇస్ ఫర్ ఎంఐ బ్యాండ్ 4 ఛార్జర్. అండ్ ఇది ఒక ఎలక్ట్రానిక్ పౌచ్ లాగా, ఇది కూడా ఒక జిప్ లాక్ బ్యాగే. సో దీస్ ఆర్ ద ఎసెన్షియల్స్ గైస్ దట్ ఐ హ్యావ్ ఇన్ మై బ్యాగ్. ఇది మీకు పెద్ద వీడియోలో అనిపించుండొచ్చు, దీంట్లో మీకు ఏం ఎసెన్షియల్ అని చూసుకుని మీరు క్యారీ చేయండి. అండ్ మళ్ళీ చెప్తున్నానండి, దిస్ వీడియో ఈజ్ నాట్ ఇంటెండెడ్ టు జస్ట్ మేక్ యూ, అంటే చాలా చాలా ఐటమ్స్ ఉన్నాయి అన్ని క్యారీ చేయాలని మీరు అనుకోవాలని కాదండి, మీకు ఇందులో ఏం ఎసెన్షియల్ ఉన్నాయో అవి క్యారీ చేయండి. సో దట్ మీకు ఈ వీడియో చూస్తేనే మీరు అన్ని క్యారీ చేశారన్న ఫీలింగ్ మీకు రావాలనే ఇంటెన్షన్. దిస్ ద ఇంటెన్షన్ బిహైండ్ దిస్ వీడియో ఈజ్ దట్స్ సింపుల్ థింగ్. అండ్ ఇందులో మీకు ఏమైనా ఎక్కువగా అనిపిస్తుంటే యూ కెన్ డిస్కార్డ్ ఇట్ అండ్ వాట్ ఎవర్ యూ వాంట్ యూ కెన్ టేక్ ఇట్, దట్స్ ఇట్. ఇది అండి ఇవాళ వీడియో. ఈ వీడియోలో మీకు ఏమైనా ఇంట్రెస్టింగ్ అనిపించుంటే ప్లీజ్ పోస్ట్ ఇన్ ద కామెంట్ సెక్షన్, ప్లీజ్ కమ్యూనికేట్ విత్ మీ ఇన్ ద కామెంట్ సెక్షన్ రిగార్డింగ్ మై వీడియో. సో దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో గైస్. ఇఫ్ యూ ఫైండ్ టుడేస్ వీడియో హెల్ప్ఫుల్, డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ షైన్ విత్ సిరి, ఆల్సో నా బ్లాగ్ బ్యూటీ ఫర్ ఎవర్ అండ్ ఇన్స్టాగ్రామ్ బ్యూటీ ఫర్ ఎవర్ అండర్స్కోర్ డైరీస్, రెండు లింక్స్ డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను. అండ్ మీ గైస్ వెరీ సూన్ అదర్ ఇంట్రెస్టింగ్ వీడియో. And then keep loving yourself, keep accepting yourself as you are, guys. Bye-bye.